హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు మీరంతా? నేనైతే చాలా బాగున్నాను. అండ్ ఆల్రెడీ నిన్న వీడియోలో మనం రైనీ సీజన్లో పిల్లలకి అండ్ ప్రెగ్నెంట్ లేడీస్ తీసుకోవాల్సిన జాగ్రత్తల గురించి మాట్లాడుకున్నాం కదా. అండ్ ఈరోజు వీడియోలో ఆల్రెడీ నేను మీకు చెప్పాను కదా, లైక్ నెక్స్ట్ వీడియోలో ఎలాంటి హోమ్ రెమెడీస్ తీసుకోవాలి అని చెప్పి. సో ఆ హోమ్ రెమెడీస్ గురించి ఈరోజు మనం డిస్కస్ చేసుకుందాం. స్టార్ట్ చేసేద్దామా మరి? లెట్స్ గెట్ స్టార్టెడ్. అండ్ ఫస్ట్ థింగ్ వచ్చేసి మీతో బాగా మీరు నోటీస్ చేయాల్సింది అండ్ బాగా గుర్తుపెట్టుకోవాల్సిన మెయిన్ థింగ్ ఏంటి అంటే, కోల్డ్ కానీ కాఫ్ కానీ వచ్చిన తర్వాత 1 వీక్ వరకు కూడా అస్సలు తగ్గకుండా అలా పెరుగుతూనే ఉంది కోల్డ్ అండ్ కాఫ్ అనేది. దాని తీవ్రత ఎక్కువ అవుతుంది, అస్సలు తగ్గట్లేదు అనుకుంటే కనుక కంపల్సరీ మీరు వెంటనే ఇమీడియట్గా డాక్టర్ని సంప్రదించాలి. అది ప్రెగ్నెంట్ లేడీస్ అయినా పిల్లలైనా సరే. లేదు స్టార్టింగ్ స్టేజ్లో ఉంది, ఇప్పుడే కోల్డ్ అనేది వస్తున్నట్టుగా ఉంది, అలాంటప్పుడు ఫస్ట్ మీరు తీసుకోవాల్సిన ఫస్ట్ కేర్ అనేది ఏంటి అంటే, పిల్లలకి అయితే కనుక వాటర్ అనేది కొంచెం గోరువెచ్చని నీళ్ళు వాళ్ళకి తాగిపిస్తూ ఉండండి. అండ్ ఈవెన్ ప్రెగ్నెంట్ లేడీస్ అయినా సరే వాటర్ అనేది కొంచెం గోరువెచ్చగా తీసుకోవడం వల్ల మనకి ఇక్కడ హార్ట్ దగ్గర ఉన్న కొంచెం పట్టేసినట్టు కొంచెం ఇబ్బందిగా ఉన్నదంతా కూడా కొంచెం మనకి రిలీఫ్ వచ్చినట్టు ఉంటుంది. అండ్ నెక్స్ట్ సెకండ్ థింగ్ ఏంటి అంటే, మసాజ్ అనేది పిల్లలకైతే మసాజ్ అనేది చేస్తూ ఉండాలి. మనకు కొంచెం కోకోనట్ ఆయిల్ కానీ లేకపోతే ఆలివ్ ఆయిల్ కానీ ఏదో ఒక ఆయిల్ని తీసుకోండి. బెస్ట్ కోకోనట్ ఆయిల్. అది ఎందుకంటే అందరికీ అవైలబిలిటీలో ఉంటుంది, అందరి ఇళ్ళల్లో కూడా కామన్గా ఉంటుంది కాబట్టి ఆ కోకోనట్ ఆయిల్ అనేది తీసుకుని లైట్గా గోరువెచ్చగా చేసి అందులో కొంచెం మనకి ముద్ద కర్పూరం అని దొరుకుతుంది కదా, హార్ట్ కర్పూరంలో ముద్దగా ఉండేది, అది కొంచెం అందులో పొడి చేసి వేసి మిక్స్ చేసేసి దాన్ని చక్కగా మసాజ్ చేయండి. ఇక్కడ హార్ట్ దగ్గర అండ్ బ్యాక్ సైడ్ అండ్ అరికాళ్ళకి అరిచేతులకి ఇవంతా కూడా పిల్లలకి మసాజ్ అనేది ఇవ్వండి. అదే కొంచెం పెద్దవాళ్ళు ప్రెగ్నెంట్ లేడీస్ కానీ కొంచెం పెద్ద పిల్లలకి అయితే కనుక ఏం చేస్తారంటే, వాటర్ని బాగా మరిగిచేసి అందులో ఒక చిటికెడు పసుపు వేసి చక్కగా వాళ్ళకి పైన ఏదైనా ఒక టవల్ కానీ లేకపోతే ఏదైనా దుప్పటి లాంటిది కానీ కప్పి ఆ స్ట్రీమ్ అనేది పట్టించండి, ఆవిరి అనేది పట్టించండి. దానివల్ల ఏంటి అంటే చాలా బాగా వర్కౌట్ అవుతుంది ఈ రెమెడీ అనేది. బాగా చిన్నపిల్లలకైతే ఆవిరి పీల్చలేరు కాబట్టి వాళ్ళకి ఆయిల్తో మసాజ్ చేస్తూ ఉంటే కూడా రిలీఫ్ వస్తుంది. లేదు ఇంకా బాగా ఎక్కువగా ఉంది వాళ్ళకి అన్నప్పుడు ఏం చేస్తారంటే, ఒక క్లోజ్డ్ రూమ్లో బాగా మరిగించిన వాటర్ అనేది అందులో కొంచెం పసుపు వేసేసి ఆ రూమ్లో పెట్టండి. కొంచెం వాళ్ళని బేబీని దూరంగా పెట్టి కొంచెం దూరంగా ఈ ఆవిరి వచ్చేలాగా పెట్టండి. ఆ ఆవిరి అనేది వాళ్ళకి తగులుతూ ఉన్నప్పుడు కూడా వాళ్ళకి కొంచెం రిలీఫ్ వస్తుంది. లేదు కొంచెం పెద్ద పిల్లలు ప్రెగ్నెంట్ లేడీస్ అయితే కనుక ఆవిరి అనేది తీసుకోండి. అండ్ ఇంకా రిలీఫ్ కావాలంటే కనుక పసుపుతో పాటు ఏమైనా కొంచెం జండు బామ్ ఏదైనా ఉంటుంది కదా, అది వేసుకుని పీల్చండి. అండ్ లేదు ఇంకా గ్రీన్ కలర్లో ఒక క్యాప్సూల్స్ అనేవి దొరుకుతాయి మనకి. ఆ క్యాప్సూల్ కూడా కోల్డ్కి అని చెప్పి అడిగితే చిన్న క్యాప్సూల్ గ్రీన్ కలర్లో ఉంటుంది, మెడికల్ షాప్స్లో ఇస్తారా. క్యాప్సూల్ చింపితే ఇంత లిక్విడ్లా ఉంటుంది, ఆ లిక్విడ్ కూడా మంచి స్మెల్ అనేది వస్తుంది. అది కూడా వేసి పీల్చడం వల్ల ఇమీడియట్గా కోల్డ్ నుంచి మంచి రిలీఫ్ అనేది వస్తుంది. ఇంకా తులసి రసాన్ని తేనెతో కలిపి ఎర్లీ మార్నింగ్ లేవగానే వాళ్ళకి పట్టించడం వల్ల ఏంటి అంటే, కఫం ఏమైనా ఉన్నా కఫం అవన్నీ కూడా బయటకు వచ్చేస్తాయి. చాలా బాగా యూజ్ అవుతుంది. అండ్ నార్మల్గా కొంచెం పెద్దవాళ్ళు అయితే కనుక ఒక 4-5 తులసాకులు ఇచ్చేసి తినేమని కొంచెం తేనె ఇచ్చినా సరిపోతుంది. ప్రెగ్నెంట్ లేడీస్కైనా అంతే. బాగా చిన్నపిల్లలకంటే 6 months పైన పిల్లలకే వేయాలి. 6 months లోపు వాళ్ళకి ఇవేమీ చేయొద్దు. వాళ్ళకి ఓన్లీ బ్రెస్ట్ ఫీడింగ్ వల్లే వాళ్ళకి మ్యాక్సిమం తగ్గిపోతుంది. అండ్ ఇంకా మీరు చేయగలిగింది ఏంటంటే వాళ్ళకి మసాజ్ ఒక్కటే, ఇంకా అంతకుమించి వాళ్ళకి ఏం చేయొద్దు. ఎక్కువగా ఉంటే మాత్రం కంపల్సరీ డాక్టర్ని విజిట్ చేయండి. అండ్ పెద్దవాళ్ళకైతే కనుక ఇవన్నీ మనం ఫాలో అవ్వచ్చు. అండ్ తులసాకు రసాన్ని పట్టించవచ్చు 6 months పైన ఉన్న వాళ్ళకి. అండ్ ఇంకా ఇంకొక రెమెడీ ఏంటంటే, తమలపాకులు ఉంటాయి కదా, ఆ
తమలపాకును కూడా సేమ్ మనం తులసాకులను ఎలా రసం తీస్తామో అలానే, అంటే ఇలా తీసుకుని ఇలా చేతులతో రబ్ చేసి ఇలా గట్టిగా ఇలా ప్రెస్ చేయడం వల్ల ఇలా మనకి రసం అనేది పడుతుంది కదా, ఆ రసాన్ని కూడా పట్టించండి. తమలపాకులో కూడా ఎంత ఇది ఉంటుందంటే అంత ఇది ఉంటుంది. మెయిన్గా నేను మా బాబుకి ఎక్కువగా యూస్ చేసేది తమలపాకు రసమే. తులసాకు కన్నా కూడా తమలపాకు ఇంకా చాలా బాగా పనిచేసింది. అండ్ ఎప్పుడు కోల్డ్ వచ్చినా కూడా నేను డైలీ మార్నింగ్గా తమలపాకు రసాన్ని వేయడం వల్ల 3 to 4 డేస్లోనే కోల్డ్ నుంచి రిలీఫ్ అనేది రావడం జరిగింది. కాబట్టి నేను ఎక్కువగా ఈ తమలపాకు రసాన్ని యూజ్ చేస్తాను. అండ్ ఈ తులసాకులో ఏంటి అంటే యాంటీబయాటిక్స్ ఉంటాయి. మనకి ఆర్టిఫిషియల్గా తీసుకునే యాంటీబయాటిక్స్ కన్నా కూడా న్యాచురల్గా యాంటీబయాటిక్ అనేది వాళ్ళ బాడీకి వచ్చి లోపల నుంచి కోల్డ్ అండ్ కాఫ్తో ఫైట్ చేసే ఆ యొక్క ఇది అనేది ఈ తులసాకులో వస్తుంది. కాబట్టి ఈ తులసాకు అండ్ తేనెతో మిక్స్ చేసి ఇవ్వాలి. సేమ్ అలానే తమలపాకు విత్ తేనె ఏదో ఒకటే. ఇప్పుడు తులసాకి ఇస్తుంటే తమలపాకు ఇవ్వదు, తమలపాకు ఇస్తే తులసాకి ఇవ్వదు, ఏదో ఒకటే ఫాలో అవ్వండి. రెండు కలిపి ఇస్తే తొందరగా తగ్గుతుంది కదా అని రెండు మాత్రం కలిపి ఫాలో అవ్వద్దు. ఎందుకంటే కొన్నిసార్లు వాళ్ళకి లోపల ఓవర్ హీట్ అయ్యే ఛాన్సెస్ ఉంటాయి. కాబట్టి ఇంకా లిక్విడ్స్ అనేవి ఎక్కువగా ఇస్తూ ఉండాలి. కంపల్సరీ లిక్విడ్స్ అనేవి ఇస్తూ ఉంటే కనుక బాడీలో డిహైడ్రేషన్ అనేది ఎక్కువకుండా ఉంటుంది. సో కోల్డ్ వచ్చింది కదా వాళ్ళకి తాగబుద్ధి వేయట్లేదని అలా చేయొద్దు. కంపల్సరీ వాళ్ళు ఏ లిక్విడ్ తాగితే ఆ లిక్విడ్ అనేది ఇవ్వండి వాళ్ళకి. దానివల్ల కూడా కోల్డ్ అనేది తొందరగా క్యూర్ అవుతుంది. ఇంకా వీటితో పాటు ఇంకా తీసుకోవాల్సిన జాగ్రత్త ఏంటి అంటే, ఆల్రెడీ మన ఛానల్లో నేను హోమ్మేడ్ ఇన్హేలర్ గురించి చెప్పాను. అది వచ్చేసి పిల్లలకి కానీ ప్రెగ్నెంట్ లేడీస్ కానీ నార్మల్గా ఎవరికైనా సరే మంచి ఇన్హేలర్గా యూజ్ అవుతుంది అది. సో ఆ ఇన్హేలర్ కూడా చక్కగా వాము అండ్ ఆ లవంగాల్ని కట్టుకుని చూపించాను. ఒకసారి వీడియోస్లో చూడండి. వీలైతే నేను డిస్క్రిప్షన్లో లింక్ కూడా ఇస్తాను ఆ వీడియోది. సేమ్ అలానే చేసుకోవడం వల్ల అది పీల్చుతూ ఉంటే మంచి రిలీఫ్ అనేది వస్తుంది. అండ్ అదే మనం ఈవెన్ 6 months బిలో బేబీస్ కంటే 6 months లోపున్న పిల్లలకు కూడా అలా తయారు చేసి చక్కగా పిల్లో మీద పెట్టేసేయండి వాళ్ళు పడుకున్నప్పుడు. దానివల్ల కూడా వాళ్ళకి కోల్డ్ అండ్ కాఫ్ నుంచి మంచి రిలీఫ్ అనేది వస్తుంది. ఇంకా పిల్లలకి ఏంటి అంటే పడుకున్నప్పుడు వాళ్ళకి కొంచెం కోల్డ్ ఉన్నప్పుడు లైక్ బ్రీతింగ్ తీసుకోవడానికి ఇబ్బంది అవుతుంది, ఊపిరి పీల్చుకోవడానికి. అలాంటప్పుడు వాళ్ళకి ఏదైనా కొంచెం అంటే ఒక టవల్ని ఫోల్డ్ చేసి వాళ్ళ తల కింద పెట్టండి పడుకున్నప్పుడు. సో దట్ వాళ్ళకి కొంచెం బ్రీతింగ్ అనేది ఇబ్బంది లేకుండా మంచిగా బ్రీతింగ్ అనేది వస్తుంది. ఇంకా మనకి డాక్టర్ వచ్చేసి సెలైన్ డ్రాప్స్ అనేవి ఇస్తారు. ఆల్రెడీ ప్రతి ఒక్కరికి తెలిసే ఉంటుంది సెలైన్ డ్రాప్స్ గురించి. కంపల్సరీ సెలైన్ డ్రాప్స్ అనేది కోల్డ్ ఉన్నప్పుడు 2 నోసెస్లో 2 ముక్కులో కూడా ఇందులో 2 drops ఇందులో 2 drops వేయడం వల్ల ఆ కఫం కూడా ఇలా వాళ్ళకి ఇక్కడెక్కడైనా బ్లాక్ అయినా ముక్కు దగ్గర బ్లాక్ అయి ఉన్నా అదంతా కూడా లోపలికి ఫ్రీగా కిందకి దిగి వచ్చేస్తుంది త్రూ మోషన్ ద్వారా అలా. సో ఆ సెలైన్ డ్రాప్స్ కూడా యూజ్ చేయండి. అండ్ ఇంకా వాళ్ళకి కోల్డ్ ఉన్నప్పుడు బయటికి అని వాళ్ళు బయటికి చేరడం రాదు కదా. సో ఆ సెలైన్ డ్రాప్స్ వల్ల ఆ ఫీలింగ్ కూడా లేకుండా ఇక్కడ బ్లాక్ అయ్యి ఉన్నది కూడా లోపలికి వెళ్ళిపోతుంది. అండ్ నెక్స్ట్ ఇంకా వాళ్ళకి కోల్డ్ వచ్చినప్పుడు బాగా రఫ్గా ఇలా పిండేసి అలా చేయకూడదు. ఏదైతే బయటకు వస్తుందో దాన్నే ఒక మెత్తని నాప్కిన్ తీసుకుని ఇలా రఫ్ చేసి లైట్గా తుడవాలి అంతే, ఎక్కువగా రఫ్ చేయకూడదు. గట్టిగా తుడవడం వల్ల వాళ్ళకి అన్నీ ఇప్పుడిప్పుడే లేతగా ఫామ్ అవుతూ ఉంటాయి కదా. ఏంటి అంటే ఇదంతా వాళ్ళకి ఆ నెర్వ్స్ అన్నీ కూడా పెయిన్ వస్తాయి ఎక్కువగా తుడవడం వల్ల. సో బయటకు వచ్చిన దాన్ని మాత్రమే మెత్తని నాప్కిన్ తీసుకుని తుడవాలి. అండ్ మీకు సెలైన్ డ్రాప్స్ అనేవి కూడా ఎలా ఉంటాయో చూపిస్తాను. సెలైన్ డ్రాప్స్ వచ్చేసి ఇవి డాక్టర్ అనేది ఎవరికి వాళ్ళకే ప్రిస్క్రైబ్ చేస్తారు. సెలైన్ డ్రాప్స్ అంటే లైక్ ఏం కాదండి, సాల్ట్ వాటరే. కాకపోతే ఏంటంటే అవి ఫిల్టర్ చేసి వస్తాయి. ఇవి యూజ్ చేయమని ప్రతి ఒక్కరికి డాక్టర్ అనేది వాళ్ళ బేబీస్కి ఏదో ఒక టైంలో ఇచ్చే ఉంటారు. అవే డ్రాప్స్ని మీరు ఎప్పుడు కోల్డ్ వచ్చినా కూడా యూజ్ చేయవచ్చు మళ్ళీ తెచ్చుకుని. ఇవి వచ్చేసి ఇందులో ఇంకా ఉంటుంది ఇలా 2 drops అనేది
వేస్తే సరిపోతుంది. వాళ్ళకి చాలా ఫ్రీగా అనేది అవుతుంది. అండ్ దీంతో పాటు ఏంటి అంటే లిక్విడ్స్ అనేవి ఎక్కువగా ఇవ్వాలి. అది 6 months లోపు పిల్లలకైతే కనుక తల్లిపాలు కానీ ఈవెన్ ఫార్ములా మిల్క్ కానీ ఏదైనా తాగుతారు. వాళ్ళకి కూడా కంటిన్యూస్గా లైక్ ఫీడింగ్ అనేది ఇస్తూ ఉండాలి. అండ్ మామూలుగా కొంచెం పెద్ద పిల్లలకైతే కనుక లిక్విడ్స్ అనేవి నార్మల్గా ఇస్తూ ఉండండి. దానివల్ల ఏంటంటే బాడీలో ఉన్న టాక్సిన్స్ అన్నీ ఫ్లష్ అవుట్ చేసేస్తుంది, బయటికి పంపించేస్తుంది. కాబట్టి తొందరగా రిలీఫ్ అనేది వస్తుంది. అండ్ బాత్ చేసేటప్పుడు కూడా గోరువెచ్చని నీళ్ళతో చేయాలి. ఇలా చేయడం వల్ల వాళ్ళకి కొంచెం బాత్ చేయగానే రిలీఫ్ అనేది వస్తుంది. సో కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు ఈ విధంగా ఇవన్నీ జాగ్రత్తలు తీసుకుంటూ ఉండాలి. కోల్డ్ కాఫ్ అనేది ఎక్కువగా ఉన్నప్పుడు కంపల్సరీ చాలామందికి ఫీవర్ అనేది వచ్చే ఛాన్స్ ఉంటుంది. కాబట్టి ఫీవర్ వస్తే కనుక ఎవ్రీ 6 hours ఒకసారి ఉన్న ఫీవర్ని బట్టి, అంటే ఫీవర్ అనేది 100 ఉంటే కనుక 100 బిలో ఉంటే కనుక అవసరం లేదు, 100 అబోవ్ ఉంటే కనుక ఎవ్రీ 6 hours ఒకసారి పారాసిటమాల్ డ్రాప్స్ అనేవి ఇస్తారు కదా, అవి వేస్తూ ఉండండి. బాగా ఎక్కువైంది, ఇన్ కేస్ తగ్గట్లేదు అనుకున్నప్పుడు మాత్రం కంపల్సరీ డాక్టర్ని విజిట్ చేయండి. ఈ జాగ్రత్తలన్నీ కంపల్సరీ పాటించినట్టయితే కనుక, హోమ్ రెమెడీస్ పాటిస్తే కనుక కంపల్సరీ తగ్గిపోతుంది. ఎందుకంటే నేను నా బేబీకి యూజ్ చేశాను, తగ్గింది కాబట్టి చెప్తున్నాను. ఇన్ కేస్ తగ్గకపోతే కనుక 1 week అయితే మాత్రం కంపల్సరీ మీరు డాక్టర్ని విజిట్ చేయడం మర్చిపోవద్దు. అప్పుడు కూడా ఇంకా హోమ్ రెమెడీసే పాటిద్దామని ఉండొద్దు, అవి ఇంకా ఎక్కువయ్యే ఛాన్స్ ఉంది. కాబట్టి ఎక్కువ అవుతుంది అనుకున్నప్పుడు కంపల్సరీ 1 week అయింది అని మీరు డాక్టర్ని విజిట్ చేయండి. అండ్ ఇవన్నీ కూడా మన ఇంట్లో పాటించదగ్గ చిన్న చిన్న హోమ్ రెమెడీస్ అనేవి నేను మా బేబీకి యూజ్ చేసిన రెమెడీస్, వర్కౌట్ అయిన రెమెడీస్ మీతో షేర్ చేసుకున్నాను. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. ఎవరికన్నా తెలియకపోతే కనుక ఈ చిన్న చిన్న టిప్స్ అనేది మీరు కూడా వాళ్ళకి చెప్పండి. సో దట్ వాళ్ళకి కూడా ఇంత సింపుల్గా ఇంట్లోనే తగ్గించుకోవచ్చు అనేది అర్థమవుతుంది. అండ్ నా ఛానల్ని మీరు ఫస్ట్ టైం చూస్తుంటే కనుక సబ్స్క్రైబ్ చేసుకోండి. రెడ్ కలర్లో సబ్స్క్రైబ్ అనే బటన్ ఉంటుంది, ఆ బటన్ క్లిక్ చేసి దానికి పక్కనే బెల్ సింబల్ వస్తుంది, బెల్ సింబల్ని కూడా యాక్టివేట్ చేసుకోండి. అండ్ మరొక మంచి వీడియోతో మళ్ళీ కలుద్దాం. బాయ్ బాయ్.